సూర్యాపేట జిల్లాలో కాంక్రీట్ మిక్సర్ వాహనంలో మంటలు చెలరేగాయి. క్షణాల్లో మంటలు వాహనం మొత్తం వ్యాపించాయి. అనంతగిరి మండలం పాలారంలో సీసీ రోడ్డు వేస్తుండగా వాహనంలో మంటలు చెలరేగాయి. మంటల్లో హైడ్రాలిక్ వాహనం దగ్ధమైంది. మంటల బారి నుంచి డ్రైవర్ చాకచక్యంగా తప్పించుకున్నాడు. ట్యాంకర్ రమ్మను ఉన్నాడు. ఆ డీజిల్ ఏమన్నా బంద్ చేసేది ఉంటే బంద్ చేయరు. అదే నిమ్మలంగా డీజిల్ ట్యాంక్ కావాలి. ట్యాంకర్ రమ్మను. అయిపోయింది.